ครับ วันนี้เฮาจะมาสิกขาภาษาล้านนากั๋นต่อนะครับ ครับ ด้วยก๋านอ่านจากค่าวหงส์หินนะครับ วันนี้ก็จะเป๋นฉบับของอัน 2468 แล้วนะครับ หันก่อ อันต๋อนก่อน สองต๋อนก่อนก็ได้เอามาของลำปาง ฉบับลำปางเปิ้นมาแซมหื้อหน้อยนะครับ เพราะว่ามันขาดด้วนไปเนาะ เอาละ วันนี้เฮาไปต่อกั๋นนะครับ ครับ ตะวานี่มันก็มาเถิงนี่แล้วครับ หันก่อ ตี๋นปุดขาดด้วน โอเคนะ วันนี้เอาต่อนะครับ วันนี้เอาอ่านต่อนะครับ ส่วนนะครับ ส่วน อันนี้เปิ้นเขียนเป๋นไม้โก๋ โปแล้วก็ธินะครับ โปกับธิ หันก่อ สองไม้ ส่วนโปธิ โปธิ ธิสัตว์นะครับ สัตว์ตั๋วนี้เปิ้นเอาสะ อัน ส ค เขียน มัน ปกติแล้วเปิ้นเอาตั๋วตะเนาะ ก็เอามาไว้ ใส่ได้ตั๋วสะกดก็เอา โอเคนะครับ ส่วนโปธิสัตว์ เจ้า เจ้าต๋นบุญอ้วนนะครับ เจ้าต๋นบุญอ้วนนะครับ หันก่อ ก็ฮับนะครับ ฮับ หันก่อ ก็ฮับ ก็ฮับกำมวลนะครับ ก็ฮับกำมวล ไอ้ความจริงไปเอาพร่ำพร้อมนะ เปิ้นขีดนี่นะ พร่ำพร้อม เปิ้นมาเอาพร่ำพร้อมแล้ว กำมวลกู้เจ๊อ ถ้าเป๋นยองนะครับ เป๋นยองหรือไทยหรือ เจ๊อ เจ๊อนะครับ เจ๊อ กู้เจ๊อนะครับ กู้เจ๊อ ถ้าเป๋นอันไตลื้อกับไตยองนะครับ อันนี้เฮาไตยวนนะครับ ไตยวนเฮา กู้เจื้อนะครับ เจื้อ เสียงตี๋นะครับ เจื้อ หันก่อ ว่าอย่างนั้น ว่าเจิญนะครับ ว่าเจิญ อันนี้พระโพธิสัตว์ กุมารน้อยเปิ้นอู้กับอันหกองค์จายแล้ว ว่าเจิญพระองค์ ว่าเจิญพระองค์ อันนี้เนี่ยนะ ไม้ตั๋วจ๊ะ ไม้โก๋ อันนี้มีไม้กังมนอยู่นี่เนี่ย หันก่อ ก็คือไม้กังนะ แตนตั๋วงะนะครับ นะ เขียนเป๋นแบบบาลีนะ จุ๋งนะ จุ๋ง แล้วก็อันใส่ไม้เหยาะ จุงนะครับ จุงอยู่ลังเรือนะครับ ลังเรือ หรือถ้าเป๋นอันไตยวนนะ ฮังเฮือนะครับ จักจุงอยู่ฮังเฮือ ตี้ริม ริม หันก่อ ตี้ฮิมนะครับ ตี้ฮิม เอาเป๋นไตยวนนะครับ กำเมืองไตยวนนะครับ ตี้ฮิมฝั่งท่าจ๋นมานะครับ แล้วกลับปอกปิ๊กนะครับ แล้วก็บอกแล้วก็ แล้วกลับปอกปิ๊กก็เตียวไปแล้ว ปอกปิ๊ก ไปนะครับ ไป หันก่อ อันกุมารน้อยนะครับ ไปนะครับ ไป กุมารน้อยก็ไปแล้ว บอกแล้วก็ไปเลย ไปขี่หงส์ผานะครับ ตี้เอาซ่อนไว้นะ ไปเตียวแล้วปั๊บ เหาะก่ายบินมา เหาะอันบินก่ายมาสูบตังบน กี่บินมา ตี้ริม ตี้ริม ตี้ริมข่ายตั้ง อัน ตี้ฮิมนะครับ ตี้ฮิม ตี้ฮิม อันความจริงมันนะ ข่ายตั้งนี่มันน่าจะเป๋นข่ายตั้งนะครับ มันต้องเอาตั๋วอัน ตั๋วขะหางยาวเขียนนะครับ ข่ายตั้ง อันนี้มันเป๋นข่ายตั้งนะ ตั๋วขะกับตั๋วขะนี่มันคือเป๋นอักษรเดียวกั๋นนะครับ ในภาษาล้านนานะ ตั๋วขะเป๋นอักษรสูง ตั๋วขะเป๋นอักษรต่ำนะครับ หันก่อ ข่ายตั้ง ความจริงต้องเป๋นข่ายตั้งนะครับ โอเคนะครับ เฮาก็ไปเขียนปริวรรตไปหน่อยก็ได้นะครับ โอเคนะครับ ตี้ฮิมข่ายตั้งนะครับ โอเคนะครับ หมู่เจ้าหกองค์ หมู่เจ้าหกองค์ ลวด ลวดตก สะลัง สะลัง แหงนนะครับ แหงน อันตั๋วงะ หันก่อ ตั๋วงะ เป๋นตั๋วงะ เอาตั๋วนะสะกดเขาซ้อนกั๋นเนี่ย หันก่อ สมัยนั้นหันก่อ แหงนผ่อ ผ่อตวย ผ่อตวยนะครับ ซะเซ้านะครับ ของลำปางเปิ้นซ้นเซ้านะครับ ซะเซ้า โอเคนะครับ ลวดยอนะครับ ลวดยอ พระก๋อนนะ ยกมือนะครับ ลวดยอพระก๋อน ไหว้วอนน้อมน้าวนะ น้อมน้าว ว่าสาธุเสี้ยงคนๆ นะครับ มา สาธุเสี้ยงคนๆ โอ้ ตึงหมดนะ ตึงหมด ตึงข่ายนะ ไหว้ ยกมือไหว้หมด โอ้ เอาละ เอาละ เนี่ยแหละ โอเคนะครับ เอาละ ต่อ ว่าปอตี้เต๊อะ ว่าปอตี้เต๊อะ อันนี้ตรงตั๋วเลยเนาะ ต้านผาบ อันนี้ตรงตั๋ว ต้านผาบ ผจญ อันนี้ตรงตั๋วนะครับ ยักเย็นโยน อันนี้ก็ตรงตั๋วนะครับ บ่ทน ข้ามได้นะครับ บ่ทันข้ามได้นะครับ บ่ทนข้ามได้ อันนี้เหมือนตั๋วมะ มัน แต่ก่อนไม้เกือกับไม้เก๋อ มันใจ๊ร่วมกั๋นเนาะครับ เฮาก็เอาต๋ามเป๋นไตยองสักหน่อยนะครับ เหมือนนะครับ เหมือนคน อย่างเฮา อย่างเฮานะครับ เอา อย่างเฮา เหมือนคนอย่างเฮา มนุษย์ลุ่มนะครับ มนุษย์ลุ่ม ลุ่ม ลุ่ม มนุษย์ลุ่มใต้ เปิงเป๋นคนตวยนะครับ เปิงเป๋นคนตวย ตาด เออ บ่ใจ้ตาด ธาตุ ธาตุใจ๊นะครับ หันก่อ ธาตุ ธาตุ ธาตุใจ๊ ส่วนว่าโหงหินนะครับ ส่วนว่าโหงหิน ก็ปาหน่อไท้นะครับ ก็ปาหน่อไท้ ปาหน่อไท้นะครับ ก็ปาหน่อไท้นะครับ มา เข้าป่ากว้างดงไพรนะครับ ดงไพร จู้นะครับ ความจริงมันจู้ก็ได้ จู้ก็ได้นะครับ หันก่อ จู้ต้น จู้ต้นเนี่ยมันทุกๆ ต้นนั่นน่ะ ทุกๆ ต้นน่ะ ถ้าเป๋นกำไทยนะ จู้ จู้หรือจู้ จู้ต้น จู้ต้น หันก่อ จู้ต้น จู้ต้น ล่ำร้อง ล่ำร้องเนี่ยมันเป๋นล่ำร้องก็เอาเป๋นไตยวนแล้วก็ฮ่ำฮ้องนะ จู้ต้น จู้ต้นฮ่ำฮ้อง เออ ถ้าเว้าท่าไหน หันก่อ เข้าป่าไปแล้ว แมงอัน หมวกอัน แมงเว่าว แมงไหน ถ้าเว่าวท่าไหนเนี่ย มันเป๋นฮ้อง อันสัตว์ฮ้องนะครับ ในป่านะ มาจับกิ่งใบนะครับ มาจับกิ่งใบ สาขาหยาดถ้อย สาขาหยาดถ้อย ละดู ละดู หันก่อ พวกเอาตั๋วละเขียนนะ ละดู เดินก็เดิน เดิน ฤดูเดือนนะ เดือน นี่เดินนะ อ๋อ อัน ถ้าเป๋น มันเป๋น มันไม้ ถ้ามันเป๋นไตลื้อไตยองเปิ้น เดินนะ เดิน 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 เดินนะ เดิน ฤดูเดิน เดือนหกนะครับ เดือนหกนะ ฤดูเดือนหก หันเปียว หันเปียวนะ เปียว หันเปียว หันก่อ หันเปียว มันเดือนหกมันฮ้อนนะครับ หันก่อ เห็นเปียวไอ แบบอันในไอแดดอะ หันเปียวแดดป้อย ลิบลิบ ลิบลิบ มันแดดป้อย พระ พระพาย เออ เขียนตรงๆ เลย พระกับพระเลยมะ ตั๋วนี้ใจ๊ตั๋วอันปะละหงก็ได้นะครับ ปะเนี่ยนะ เดี๋ยวตั๋วปะเนี่ย ปะปะ พระปายนะ กับพระปาย เฮาก็เอาพระพายนะ พระปาย พระปายลมจอยนะ พระปายลมจอยก็คือพระพายลมจอยนะ โอเคนะ กิ่งไม้นะ ก็กิ่งไม้นะ ก็ หันก่อ กิ่งนี่มันสมัยเมื่อก่อน เปิ้น กิ่งไม้ โอเคนะครับ เอาละ เอาละ กิ่งไม้ มา มา หันก่อ อันนี้ตั๋วละ หันก่อ ตั๋วนะสะกดอยู่ตรงล่น หันก่อ ไม้โก่งอยู่ข้างบน มาหล่นใบ ใบ อันนี้เขียวนะ มาหล่นใบเขียว มาหล่นใบเขียวอะ ปะโธ่ ใบเขียวยังหล่น หันก่อ โอ้ ละ ละหยัง ละ อันนี้มัน ละ ละเหี่ยว เออ ตั๋วหะ ละเหี่ยว ละเหนียว เออ ละเหนียวก็บ่ใจ้ ตั๋วนะ ละเหนียวหรือตั๋วหะ ละเหี่ยว ละเหี่ยวกิ่งไว้นะ กิ่งไว้ เออ ละเหนียว ละเหี่ยว ละเหี่ยวกิ่งไว้นะครับ เหลือง อันนี้เหลือง มันเหลืองนะ เหลือง เหลือง สระเออ ไม้เก๋อไว้ไหม เอาตั๋วงะไว้ตังลุ่ม มันปิ้นกั๋นหน่อยนะครับ เหลือง แล้วก็เหลือง อันเหี่ยว แล้วก็เนี่ย มา ไม้เกี่ยว ใช่ไหม เหี่ยวแห้ง ปั่นป่วงนะ เหี่ยวปั่นป่วง ฤดู ฤดู เออ อันนี้ดอกนะ ดอกใช่ไหมเนี่ย ไม้ก่อ เอาขยายมาแล้ว เออ ฤดูดอกนะ ดอกใช่ไหม อันนี้เห็นไหม อันนี้ดอกเปิ้นเขียนแบบโบราณนะครับ เห็นไหม มีหะกัญญอนอยู่นี่ ไม้ซัดอยู่ข้างบนก็ ไม้ซัดที่แตนตั๋วกะข้างๆ นี่นะครับ เห็นไหม เป๋นไม้กั๊กแล้วครับ ฤดูดอกแงะนะครับ แงะ ฤดูดอกแงะ เป่าบานจี่หลวง ดอกขะยอม ดอกขะยอมยวง ดอกขะยอมยวง อุ่นอ่อน อุ่นอ่อนดอกสร้อยนะครับ อุ่นอ่อนดอกสร้อย สะแหร่งนะครับ เนี่ย มันสะแหร่ง สะแหร่ง มันก็เป๋นอัน สะแหร่ง สะแหร่ง เอาลอลิงเขียนก็ได้นะครับ เห็นไหม เป๋นเอาตั๋วละหงใส่ สะแหร่ง สะแหร่งหอมไก่นะ ก็หอมไก่ ดอกสะแหร่งหอมไก่ ว่าถ้าเรามันอยู่ไก๋ๆ มันจะได้กลิ่น ดอกหอมไก่นะ ดอกหอมไก่ ดอกหอมไก่ ดอกหอมไก่นะครับ ต๋ายเหิน นาถ้อยนะครับ ต๋ายเหินนาถ้อย ออกต๋ามปงจำนะครับ ออกต๋ามปงจำ น้ำค้างนะครับ ข้ามอกผิวเหลือง เหลืองนี่ ไม้เก๋อเปิ้นนะ มาเปิ้นเอาตั๋วอะไว้ข้างบนไว้มา ความจริงมันต้องใจ๊อะกัญญอนนะครับ แล้วเหลืองอะ เอาตั๋วงะสะกดไว้ข้างบน พวกก็เขียนปิ้นมานะครับ มันก็ยังว่า มันก็พัฒนาไปเรื่อยๆ เนาะ ภาษาล้านนาเฮานะครับ ข้ามอกผิวเหลืองนะครับ อันนี้หยัง เอิง เอิง เอิงเงินเนี่ย มันเอื้องนะครับ เอื้อง เอาเป๋นยองนะ อันเอิงนะครับ เอิงเงินนะครับ อันนั้นเป๋นไตลื้อไตยอง เอื้องนะครับ อันไตยวนเฮา เอื้องนะ เอื้องเงิน เอื้องจ๊างนะครับ เอื้องเงิน เอื้องจ๊าง เอื้องเงิน เอื้องจ๊าง รสหอม ฮดหอมนะครับ หมายมา รสหอมนี่มัน รสหอมนี่หมาย มันฮดลงน่ะ มันฮด ฮดใส่นั่นน่ะ ฮดใส่น่ะ ฮดหอมน่ะ มันฮด เอากลิ่นหอมมาฮดเข้าใส่น่ะ เนี่ย ฮด ฮดหอม ฮดหอม อันนี้ ตั๋วตะ ตั๋ว ตั๋ว ไม้ก๋งมันนะครับ ไม้เหยาะ ตั๋ว ข่าง ข่างดง เออ มันน่าจะเป๋นก๋างดงนะ ใช่ไหม ข่างดง ข่างดง ก็คือก๋างดงนั่นละ ข่างดงนะครับ โอเคแล้วครับ ข่างดง โอ้ ไม่ใช่ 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 ไม่ใช่ข่าง ข้างนะ ข้าง ไม้ซัดอยู่ข้างบนนะ รถตั๋วข้างดงหลี่นะครับ หอม ฮดหอม ตั๋วข้างดงหลี่นะ ดงหลี่ โอเคนะ นกกู้นก นกกู้นกนะครับนะ ติจานะ ติจา มันถ้าเป๋นของลำปางมันติจะนะครับ ติจะ ติจะ อันติจา จะกับจาอันเดียวกั๋นนั่นแหละ เปิ้นจะใส่ไม้สระอะ สระอาอันเดียวกั๋น ติจา ปาขุยนะครับ ปาขุยนะครับ แบ้วบ่างนางนี อันนี้ตั๋ววะ หันก่อ อันไม้ก่อ อันหากั๋นย่อนลงลุ่ม ไม้ซัดลงเด่น วอก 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 อันนี้ตั๋วหะ หันก่อ ตั๋วหะ ตั๋วหางเยียะอยู่เนี่ย ไม้กุ ไม้กู่อยู่ลุ่มเนี่ย หันก่อนะ วอกฮุยนะ อีฮุยนั่นแหละ วอกฮุยอะ วอกฮุยก็อีฮุยนั่นแหละ มันเป๋นอันหมู่ชะนี หมู่ลิง หมู่ข้าง หมู่นะ อันเดียวกั๋นนะ พันธุ์เดียวกั๋นนะ อ๋อ วอกฮุย วอกฮุย เออ วอกฮุยไต่เต้น วอกฮุยไต่เต้น ไล่เลย เลย ไม้เกย มันมาใส่อะกั๋นย่อนตวย มันไล่เลยกั๋น แล้วก็ เออ ไล่เลยกั๋น หยาดยายเป๋นเส้นนะครับ หยาดยายเป๋นเส้น หันดงลาย หันดงลาย ด่างพร้อยนะ ก็ด่างพร้อย แฮดจ๊างเสือสิงห์ แฮดจ๊างเสือสิงห์ ขะติง ขะติงใหญ่น้อยนะครับ ละมั่งสู้ฝานแดง เหมราชฤทธิ์ เหมราชฤทธิ์ ราชสีห์ ราชสีห์ อะหยัง โอเคนะครับ ราชสีห์ ราชสีห์ ราชสีห์แสงนะครับ หันก่อ อันนี้ลาน ล้าน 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 เพราะงัวแดง เออ หันก่อ มันหันงัวแดงก็ล้าน ล้าน ใค่กิ๋นงัวแดง ล้านเพราะงัวแดง เสือสิงห์จู้หน้า ปะโถ หันงัวแดง ปะโถ มันใค่กิ๋นเนาะ เสือสิงห์กระทิงแรดนะ อันนี้หยัง โล หันก่อ ไม้โก๋เปิ้น โลกั๋น โลกั๋นจ๋า สัตตา โลกั๋น สัตตา โลกั๋นจ๋า สัตตา โลกล่า โลกล่า ขะบือควาย อันนี้มันเถิน หันก่อ เถิน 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 ถ้าเป๋นไตลื้อไตยองมันเถิน เถิน เถิน ก็เถื่อนนะ ก็เถื่อน เถื่อน เถื่อนฮ้าย เถื่อนฮ้ายนะ ก็เถื่อนฮ้าย กระบือควายเถื่อนฮ้ายนะ ก็มาเอาเป๋นไตยวนนะ ก็ สัตว์นะ ก็สัตว์สะหมัน สัตว์สะหมันต๋า หากมี หากมี เออ หากมี จู้ ค้ายนะครับ หันก่อ จ๊าง เออ อันนี้หยัง จ๊างเผือก เออ จ๊างอะ จ๊างเผือกนะครับ พ่ายนะครับ ภาคพ่าย พ่าย อ่าน เออ เผือก จ๊างเผือกซ้ายนะครับ ซ้าย ซ้ายหรือพ่าย น่าจะพ่ายนะครับ พ่าย เออ พ่าย ถ้าจะพ่ายละ บ่ใจ้ซ้ายละ พ่ายนะครับ พ่าย อันนี้หยัง เปียงงา เออ เปียง เออ อันนี้อะหยัง เออ งา เออ งา อันนี้บ่ใจ้เปียงละ เปียง อัน เผือกซ้าย อันนี้ปาย ปาย ปา ปะงา ปางา อย่างนี้นะ ไม้ปากา เดี๋ยว ไก๋นะ ไก๋ ไก๋ ก็เดี๋ยวเฮาไปชำระเอานะครับ ว่ามันจะเข้าตรงไหน ไก๋ ไก๋ โยดล้ำ อภิกันตานะครับ ข้ามสากลา ไพศาลเถื่อนกว้างนะครับ หันก่อ มาหอบ มาหอมบุปผา ลดเลยหลายท่าน สลิดดงบานกิ่นเก๊า มันจะเริ่มเป๋นอัน มันอู้เถิงสัตว์แล้วก็จะอู้เถิงอันดอกละ เอาละ เอาแค่นี้ก่อนนะครับ เอากิ่นเก๊าเนี่ย โอเคนะครับ มันผู้หอมมาต่อดอกสองกำนะครับ ครับ เอาไปดูตี้เฮาอันปริวรรตไว้นะครับ หันก่อ ปริวรรตไว้นะครับ หันก่อ พระโพธิสัตว์เจ้าต๋นบุญอ้วน ก็ฮับกำมวลกู้เจื้อนะครับ ว่าเจิญพระองค์จุ่งอยู่ฮังเฮือ ตี้ฮิมฝั่งท่าจ๋นมานะครับ แล้วกลับปอกปิ๊กไปขี่หงส์ผา เหาะก๋ายบินมาตี้ฮิม ค่ายตั้งนะ มันค่ายตั้งนะ มันค่ายตั้ง เอาค่ายนะ ค่าย หันก่อ ตี้ฮิมค่ายตั้งนะครับ โอเคนะครับ หมู่เจ้าหกองค์ ลวดตกสะลั้ง แหงนผ่อตวยสะเซ้า ลวดยอพระกร ไหว้วอนน้อมน้าว ว่าสาธุเสี้ยง สาธุเสี้ยง บ่ใจ้ตุ๊นะ สาธุเสี้ยงคนคน ว่าปอตี้เต๊อะนะครับ ต้านผาบผจญ ยักษ์เย็นยนต์ บ่ทนข้ามได้ เหมือนคนอย่างเฮา มนุษย์ลุ่มใต้ เปิงเป๋นคนตวยนะ คนตวย บ่ใจ้คน มันเขียน มันพิมพ์ผิดนะครับ เป๋นคนตวย ธาตุใจ๊นะครับ ธาตุใจ๊ โอเคนะครับ ส่วนว่าหงส์หิน ก็ปาหน่อไท้ เข้าป่ากว้างดงไพร ว่าเราไปละ ไปละ กำมานมันไปคนเดียว เอาแล้ว จู้ต้นฮ่ำฮ้อง ทะเวาทะไหน ตึงแมงเวาแมงไหนนะ เออ แมงไหนกระรอกนะครับ แมงเหน่ากระรอก มาจับกิ่งใบ สาขาหยาดถ้อย เรามีนักขนาดอันในป่า ฤดูเดือนหก หันเปรียวแดดป้อย พระปายนะ พระปาย เอาพระพายนะ พระพายลมจอย กิ่งไม้นะครับ มาหล่นใบเขียว ละเลียวนะครับ ละเหนียว ละเลียวนะ ละเลียว ละเลียวนะครับ ละเลียว ละเลียว ละเลียวกิ่งไว้นะครับ เหลืองเหี่ยวแห้งปั่นป่วง ฤดูดอกแงะ เป่าบานจี่หลวง จี่จ๋วง ดอกขะยอมยวง อุ่นอ่อนดอกสร้อยนะครับ ไม่ แสล่งหอมไก่ ต ต๋ายเหินนาถ้อย ออกต๋ามปงจำน้ำค้าง ขมอกผิวเหลือง เอื้องเงินเอื้องจ๊าง ฮดหอมทั่วข้างดงหลี มันหอมคือหอมขึ้นไปทั่วดงนะ นกกู้นก นกกู้นก มันอยู่กั๋นเป๋นกู้เป๋นกู้นะครับ หันก่อ ติจาปาขวี แบ้ แบ้วบ่างนางนี วอกหุยไต่เต้นนะครับ วอกหุยไต่เต้น ไล่เลยกั๋น หยาดยายเป๋นเส้น มันม่วนกั๋นนะ มันไล่กั๋นไปไล่กั๋นมา หันดงลายด่างพร้อยนะ ด่างพร้อยนะ ด่างพร้อย มันต้องบ่ล้านลิ้นนะครับ แฮดจ๊างเสือสิงห์ ขะติงใหญ่น้อย ขะติงเนี่ยก็กระทิงนั่นแหละ ถ้าไปเป๋นแล้วก็ได้นะ ขะติงใหญ่น้อยนะครับ ละมั่งสู้ป่านแดงนะครับ เหมราชฤทธิ์นะครับ ราชสีห์แสง ล่านเพาะงัวแดง มันหันงัวแดงมันล่านนะ ล่านเพาะงัวแดง มันใค่กิ๋น เสือสิงห์จู้หน้านะครับ ต้องเสือสิงห์หมู่นั้น โลกัญจา สัตตาโลกล่า มันเป๋นอันธรรมดาของโลก ขะบือควายเถื่อนฮ้ายนะครับ สัตว์สมันต๋า หากมีจู้ค้าย จ๊างเผือกไส้ปลายงา อันเนี้ยเมื่อกี้เฮามันเขียนบ่ได้ มันก็ มันหันบ่ค่อยชัดนะ ปลายงา ปลายงานะ ไส้ปลายงา ไก่ยดล้ำ อภิกันตา ข้ามสากลา ไพศาลเถื่อนกว้าง เปิ้นบรรยายเถิงอัน ต๋อนนั้นกุมารน้อยมันเข้าป่าไปนะ เปิ้นหันเป๋น แล้วเถิงสัตว์ เถิงอะหยังว่า เหาะมาหอมบุปผา เอาละ ละ มาเถิงอัน ไอ้ดอกไม้ละมันหอมบุปผา อันอธิบายเรื่องสัตว์ละ อันนี้มาเป๋นดอกไม้ละ ลด ลด ฮดเจยเนาะ ลด ลดเลย ฮด ฮดเลย ฮด ฮดดีกว่าได้ ฮด ฮดเลยหลายต้านนะครับ สลิดดงบาน กลิ่นก้าว บ่ใจ้กลิ่นนะครับ บ่ใจ้กลิ่นก้าวนะ กลิ่น มันต้องไปลั่นลิ้นนะ กลิ่นก้าวนะครับ หันก่อ วัน อันเนี้ยมันเริ่มจะเป๋นดอกไม้ละ เริ่มอธิบาย อันไปหันจ๊างเสือกระทิงแรด อัน แล้วก็ โอ้ ไอ้สัตว์ต่างๆ นานานะ พวกนี้ก็จะหันดอกไม้ละ เป๋นดอกไม้ ดอกอะหยังหมู่บ่ฮู้ สะปะสะเวดอะไร จะเป๋นจะใด บ่ฮู้ เอาไปต่อก่อนวันพูกนะครับ วันนี้เอาแค่นี้ก่อนนะครับ